Bangladesh ni patimungno rwgwi Bangladesh no karwi haste Tripura bo ahaino tungphla laijak o kokno bebak haste Tripura no karwi Bangladesh ni lukurok bo sawi mano. Patimungno rwgwi nai naidi haino hai bopte hai khlaiwi wnglaikha Bangladesh ni report bo ahaino norok nai tongo Tripuri Khorang. খাগড়াছড়ির দীঘিনালায় পাহাড়ি বাঙালি সংঘর্ষের জেরে রাতভর গোলাগুলির ঘটনায় তিনজন নিহত হয়েছে, আহত হয়েছে অন্তত 20 জন। সংঘর্ষের ঘটনা ঘটেছে পাশের জেলা রাঙামাটিতেও। পরিস্থিতি নিয়ন্ত্রণে পৌর এলাকায় 144 ধারা জারি করেছে প্রশাসন। পাহাড়ে বিশৃঙ্খলার সূত্রপাত বুধবার। ওই দিন ভোরে খাগড়াছড়ির নোয়াপাড়া এলাকায় মোহাম্মদ মামুন নামের এক ব্যক্তিকে মোটরসাইকেল চুরির অভিযোগে মারধর করা হয়। পরে গুরুতর অবস্থায় সদর হাসপাতালে নেওয়া হলে সেখানেই তার মৃত্যু হয়। এই ঘটনা কেন্দ্র করে বৃহস্পতিবার বিকালের দিকে খাগড়াছড়ির দীঘিনালায় বিক্ষোভ মিছিল করে বাঙালিরা। এক পর্যায়ে খাগড়াছড়ি ও সদর উপজেলায় পাহাড়ি ও বাঙালিদের মধ্যে তুমুল সংঘর্ষ বাধে। হ্যাঁ, এখনো বর্তমানে দুইটা গুলি আছে, প্রায় একটা কাটা গেছে, আর একটা দুইটা আছে এখনো বর্তমানে। একটা গুলি করে আবার মোবাইল টোবাইল ব্যাগ লয়ে গেছে। আপনি কি গুলিবিদ্ধ পায়ে? হ্যাঁ, গুলিবিদ্ধ পায়ে। ধনঞ্জয় চাকমা, রুবেল ত্রিপুরা ও জুনন চাকমা নামের তিনজন সংঘর্ষে গুরুতর আহত হন। রাতেই খাগড়াছড়ি আধুনিক সদর হাসপাতালে চিকিৎসাধীন অবস্থায় তাদের মৃত্যু হয়। গতকালকে রাতে আমাদের হাসপাতালে এসে 12 জন মতো চিকিৎসা নিয়েছিল। এর মধ্যে তিনজন এখানে এসে মারা গেছেন। বর্তমানে নজন চিকিৎসাধীন আছেন। আর চারজনকে রেফার করা হয়েছিল, ওনারা চিটাগাংয়ে আছেন। এদিকে শুক্রবার ঘটনাস্থল পরিদর্শন করেন খাগড়াছড়ি জেলা প্রশাসক ও দীঘিনালা সেনা জোনের কমান্ডার। শান্তি শৃঙ্খলা বজায় রাখতে কাজ করছেন বলে জানান তারা। সকলকে সাথে নিয়েই এই সমস্যা কিভাবে সমাধান করা যায় এবং এই সমস্যা যাতে ফার্দার যাতে আরো ডিটেরিওরেট না করে, সেজন্য আমরা একযোগে কাজ করে যাচ্ছি। যে কারা ক্ষতিগ্রস্ত হয়েছে, কি পরিমাণ ক্ষতিগ্রস্ত হয়েছে, সেগুলো অ্যাসেস করে এই ক্ষয়ক্ষতির পরিমাণ নির্ধারণ করে আমরা তাদের ক্ষতিপূরণ দেওয়ার সর্বোচ্চ চেষ্টা করব। এখন পর্যন্ত পরিস্থিতি স্বাভাবিক এবং শান্ত রয়েছে। আপনারা দেখতে পাচ্ছেন ইতিমধ্যে টুরিস্টরা আসা যাওয়া করছে, সাধারণ লোকজন তাদের দোকানপাট চালু করেছে, গাড়ি ঘোড়া চলছে এবং পরিস্থিতি নিয়ন্ত্রণের জন্য আমরা পুলিশ এবং সেনাবাহিনী এবং বিজিবি সার্বক্ষণিকভাবে আমরা এখন টহল আমাদের জারি রেখেছি। এদিকে খাগড়াছড়ির সহিংসতা ও মৃত্যুর ঘটনার প্রতিবাদে একটি বিক্ষোভ মিছিলকে কেন্দ্র করে সংঘর্ষ ছড়িয়ে পড়ে আরেক পার্বত্য জেলা রাঙামাটিতেও। পরিস্থিতি নিয়ন্ত্রণে রাঙামাটি পৌর এলাকায় 144 ধারা জারি করা হয়। এছাড়া আইনশৃঙ্খলা রক্ষাকারী বাহিনীর টহল জোরদার করা হয়েছে।